1호선 신도림역에서 영등포역 구간 철로 인근 지역에 거주하는 주민들은 그동안 극심한 소음으로 인한 피해가 상당한데요. 이에 영등포갑 김영주 국회의원이 소음 문제에 대한 해결 방안을 모색하기 위해 나섰습니다. 이비호 기자입니다. 소음진동관리법에 따르면 주거지역은 최대 65데시벨, 준공업지역은 최대 75데시벨을 초과하면 지자체에서 방음벽 설치 등 추가적인 해결 조치를 취해야 한다고 규정되어 있습니다. 하지만 1호선 철로 인근인 도림동 일부 지역은 준공업 지역에 포함되지만 소음도가 최대 80데시벨을 초과함에도 불구하고 1호선이 인근 주거지보다 먼저 들어서 법적으로 시정 조치에 대한 의무가 없어 속수무책인 상황입니다. 게다가 1호선은 전철뿐만 아니라 KTX, 화물열차 등의 진입으로 소음 발생이 더욱 심각합니다. 그동안 방음벽 설치 등 소음을 줄이기 위한 다각적인 노력도 있었지만 소음 저감에 대한 효과는 미미해 주민들은 소음 피해에 고스란히 노출될 수밖에 없었습니다. 지금 살고 있는 사람들이 너무 고통을 많이 호소를 하는데 말도 마요. 여기서 살 수가 없다고. 그 시끄러운 정도가 애들이 막 아주 자다가 막 경기를 하고 도대체가 여기 그래도 사람이 살만하게 해놓고선 이게 무슨 대책이 있어야지. 영등포갑 김영주 국회의원은 주민들의 민원이 끊이질 않는 소음 문제 해결을 위해 이날 직접 소음 측정을 실시했습니다. 김 의원은 문제 해결을 위한 법적인 의무가 없다고 해도 주민들의 주거 환경 개선은 무엇보다 중요하다고 강조했습니다. 80데시벨이 넘게 나오고 있습니다. 65데시벨이 원래 기준인데 낮에 이 정도면 밤엔 더 심각하거든요. 지금 법보다는 주민들 주거 개선이 더 우선이기 때문에 이 부분을 서울시하고 이제 지금 소음 측정 결과 나오는 걸 갖고 서울시장하고 관계 개선을 위해서 노력을 하려고 이렇게 생각하고 있습니다. 김 의원은 앞으로 서울시뿐만 아니라 서울메트로, 코레일 등 관련 기관과 지속적인 협의를 통해 해당 구간의 소음 저감을 위한 방안을 모색할 예정이라고 밝혔습니다. CNB 뉴스톡 이비호입니다.